মরা হইন্না ইতারা ন, জেতা হইন্না ইতারা। অনে রহমতুল্লিল আলামিন নবী, يا أيها النبي إنا أرسلناك شاهدا। এ প্রিয় রসুল, অনে তো সাক্ষীদার নবী। ইবা হন মার ফুয়া, হন বাফর ফুয়া। ঘুমত্তুন উডি উডি আই 30 ডেক ভাতর গুতো দি দেখাই দের দে। উম্মতরত্তু শরম লাইবো দে। বউ ফুয়া ছাড়ি ঘরত্তুন বাইরে আইবো দে। হবরত বউ ন থাইবো, ফুয়া ন থাইবো, আফনজন ন থাইবো। ইয়া রাসূলুল্লাহ, মদিনার জমিনত বই did গরর মধ্যে স্বাক্ষর গরাই লইয়ন দে। আঁর উম্মতর হবরর মধ্যে মুনকির নকির আইবার আগে আঁই রহমতুল্লিল আলামিন নবী আঁর উম্মতর হবরত যাইয়ুম। ঠিক না বেঠিক? বউ যাইবো না? মা যাইবো না? ফুয়া যাইবো না? বন্ধু বান্ধব যাইবো না? ও জিয়রির বাপ ভাই অল, মা বইন অল, 19 বছর কি গইল্লান না? খোদার কসম, একবারও যদি কেউ তকদিরত বডি কিবা থাকি দে হয়, জাহান্নামের বাফে ধরি লইত ফারিবো না? আঁর নবী কি ছাইজ্জে বুলি মনে গরন না? আঁর খোদায় যেত্তে ঠিক গরি ফেলে, ولسوف يعطيك ربك فترضى। আঁর নবী হদ্দে, ইয়া আল্লাহ, আঁর উম্মত অক্কল আঁই নবীর মিক্কা চাই থাইবো। আঁর নবীয়ে দিয়ে ফারিয়েরে হই, والله إذا لا أرضى وواحد من أمتي في النار। সুবহানাল্লাহ। খোদার কসম, আঁর নবীয়ে হদ্দে, খোদার কসম আল্লাহ, অতক্ষণ আঁই জান্নাতর ভিতর কদম দিতাম ন, যতক্ষণ হাজীগঞ্জ জিয়রির যারা রাইতর 12টার ফরও আঁই মুস্তফার ইয়া নবী সালাম হইবার লাই মসজিদর তলা ফুরাই রাইক্যি, এগুন আঁই জাহান্নামত্তুন বাইর গরি জান্নাতত ঢুকাই দিন ন ফাইজ্জুম, এতক্ষণ আঁই মুস্তফা জান্নাতত কদম ন দিয়ুম। এক্কানা বড় গরি সুবহানাল্লাহ ন হইবা? এতল্লাই আঁরা সুন্নি অল বাহাদুরি গরিত ফারি দে। میں غلام مصطفیٰ ہوں، میرے عظمتیں نہ پوچھو۔ سبحان اللہ۔ میں غلام مصطفیٰ ہوں، میرے عظمتیں نہ پوچھو، مجھے دیکھ کر جہنم، مجھے دیکھ کر جہنم کو بھی آ گیا پسینہ، مجھے دیکھ کر جہنم کو بھی آ گیا پسینہ۔ سارا دنیا۔ میں غلام مصطفیٰ ہوں، میرے حالتیں نہ پوچھو۔ میں غلام مصطفیٰ ہوں، میرے حالتیں نہ پوچھو۔ میرا دل بنا ہے کعبہ، میرا دل بنا ہے کعبہ، میرا جگر مدینہ، میرا دل بنا ہے کعبہ، میرا جگر مدینہ۔ سارا دنیا۔ অবা, হষ্ট লার না হনো? ঘন্টা ফুরাই গিয়ে। এতক্ষণ ডাকি দে কিল্লাই? হন নবীর নূর কিস্তি বানাইয়ন। এতল্লা আলা হজরতর কলি ফরদ্দে। اہل سنت کا ہے بیڑا پار اصحاب حضور، نجم ہے اور ناو ہے عترت رسول اللہ۔ کی نظم ہے اور نام ہے عترت رسول اللہ کی۔ সারা দুনিয়া। تیرے نسل پاک میں ہے بچہ بچہ نور کا، تیرے نسل پاک میں ہے بچہ بچہ نور کا، تو ہے عین نور، تیرا سب گھرانہ نور کا، تو ہے عین نور، تیرا سب گھرانہ نور کا۔ সারা দুনিয়া। تو ہے سایہ نور کا، ہر عضو ٹکڑا نور کا، سایہ کا سایہ نہ ہوتا، ہے نہ سایہ نور کا، سایہ کا سایہ نہ ہوتا، ہے نہ سایہ نور کا۔ সারা দুনিয়া। বাবারে, হতার প্রসঙ্গ বউত দূরে গেলে আবার ফিরে আইতাম না। আর মোদ্দা হতা আজিয়ে, আঁর নবীর শানত যারা গোস্তাখি গরের, বেয়াদবি গরের, ইতারা কি ন জানে না হত্ত বড় শাস্তি জাহান্নামর স্থায়ীভাবে রাক্কি আঁই? তোরা কি ভুলি গেইস ন হনো? ও আল্লাহ, হাল্লাই আঁর নবীর শানর মানর, আল্লাহ এবং আল্লাহর রসুলরে যারা হষ্ট দে, যারা কটূক্তি গরে। আচ্ছা, এবার হন চাই, এই কটূক্তি অলর ভিতর নবীরে মরা হন এক্কান ন কটূক্তি? বড় গরি হন না। আঁর নবী কি মরা না? যদি হনো কেউ মরা হয়, ইমান আছে না? বড় গরি হন। এন্ডে ওলামায়ে কেরাম অক্কল বেক্কুন আছে। হনো মা যদি ফোয়া বিয়াই থাকে, আঁই যম গই। কে কিছু হইতো ন। অনরা কে কিছু ন হইবেন। আঁই বুড়া আছি। নবীরে একবার মরা হইন্নে, আঁই যম গই। আঁই খোদাত্তুন এক্কানা গরি ফুসার লইয়ুম, ও খোদাত্তুন নবীরে মরা হইয়ুম না জেতা হইয়ুম? সুবহানাল্লাহ। তো যারা ডক্টরেট ডিগ্রি লই নবীরে মরা হন ফরিবো হর, ইতে ইমানদার না বেইমান? তইলে বেইমানর মধ্যে ডক্টরেট। বেইমানর মধ্যে মনত থাইবো না? আচ্ছা, এর ফরও যারা নবীরে মরা বুলি হই পৃথিবীর জগতত দাড়িওয়ালা, ফঁড়িওয়ালা, টুপিওয়ালা, পাঞ্জাবিওয়ালা, মিসওয়াকওয়ালা, ঢিলাওয়ালা আছে না নাই? এগুন কি ইমানর সুন্নত? কোরআনর সুন্নত? বন্ধু, ইমানর চুরি আমি বুঝিলাম। আঁরার ইমান নবী জেতা, তারার ইমান নবী মরা। কোরআনর চুর কেনে হইয়ুম? ইয়ে থাবের সাব আছে। সুবহানাল্লাহ। কুল্লু নাফসিন যায়েকাতুল মউত। আঁই কি হইদি না আল্লাহ হইয়ে? ইন্নাকা মাইয়িতুন ওয়া ইন্নাহুম মাইয়িতুন, আঁই হইদি না আল্লাহ হইয়ে? ইযা জাআ আজালুহুম লা ইয়াস্তাখিরুনা সাআতান ওয়া লা ইয়াস্তাকদিমুন, আঁই হইদি না আল্লাহ হইয়ে? আইনামা তাকুনু ইউদরিককুমুল মাউত, ইলা আখির আয়াতে কারিমা, আঁই হইদি না আল্লাহ হইয়ে? ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। মাতন না। ওয়া মা আরসালনাকা। আচ্ছা, এই আয়াত তো হনো হুজুরে মনসুখ বুলি হইত ফারিবো না? যদি আয়াত ইবারে মনসুখ বুলি ন হয়, তইলে উত্তর দন, নবীরে মরা হইয়ুম না জেতা হইয়ুম? ও মা কেনা বড় গরি হন না। তইলে কোরআনর চুর ধরা হাইয়ে না ন হায়? যারা নবীরে মরা হর, ইতার ফিরিতে নামাজ অইবো না? ইতার বিয়া শুদ্ধ অইয়ে না? গোডা জীবন ভর জেনা গইজ্জে না? ফোয়াছাইন অইয়ে বেগ্গুন চারগো ফোয়া অইয়ে না? এগুন অইয়ে হদ্দে আঁর নবীর শানর দুশমনি। আছে না বুঝুন? হষ্ট লাগি মাল্লা। তোরে আত্তালই বানাইয়্যুম দে, বেয়াই বানাইয়্যুম দে, হাক্কু বানাইয়্যুম দে। কিয়ামতর মাঠে চামড়া খুলি ফেলিবো। অ বদ্দা, আঁরা আজিগো, আঁরার বাড়ি জিয়রি, আল্লাহরে হঅ না, আরেকবার ফাটাইবার লাই। হাসান রেজায় গরু চাইল দে নঅ দি, মইষ চাইল দে নঅ দি, গয়াল চাইল দে নঅ দি, টিঁয়া চাইল দে নঅ দি, আল্লাহরে হঅ না আরেকবার ফাটাইবার লাই, ঘর ভিটে বেচিয়েরে উট দিয়ুম দে, ওমা কিল্লাই? লাল ভাত খাইবার লাই। ওমা। ইয়া 30টা খাইয়েরে ঘুম গেইয়ে দে, হবর নঅ উঠে। আঁরা কি বিরিয়ানির ফল না? না নবীর ফল? আর জোরে বিরিয়ানির ফল হাইয়েরে দরা আফুদ্দা আধা হই ঘুম যার, ঠিক না? আর উন বেগ্গুন জোরা বুলি হন না। আল্লাহ আঁরা বেগ্গুনরে কবুল গরো। ইমানদারর লাই অবাজি মহব্বত ইয়ান বউত বড় সম্পদ। আঁর নবী আজিয়া মদিনা শরীফত্তুন আঁরারে চাইবার লাই। আর আঁরা হাজিগো জিয়রির বাপ ভাই অক্কল ঘুমুত্ত আইবো। তো মাইয়াফোয়ার উদ্দা মরতফোয়ার ভিতরে আর পার্থক্য কি অইল? তইলে বুঝা যার দে এহন জুন মরতফোয়া ঘুম যার, উন বেগ্গুন মাইয়াফোয়া হন না। এডে শুধু বেগ্গুন। আল্লাহ মর্দামি শক্তি বাড়াই দঅ। সালাতুন ইয়া। سخت مشکل میں پڑا ہو آج ہم، اے میرے مشکل کشا فریاد ہے۔ সালাতুন ইয়া। এতল্লাই যেইয়ুন যাইর নতুন এক্কান জিনিস ভাইরাল অর। অনরা হাজিগর মানুষ, আনোয়ারা থানার জিয়রির মানুষ, হাসান রেজারে যারা মহব্বত গরে তারা বেগ্গুন ইউটিউব চার্জ গরেন। বন্ধুরে, বিবেকর আদালতর মধ্যে এক্কান বিচার রাখিলাম। আঁর বদ্দা তারা, হাক্কু তারা যারা আঁর নবীরে মরা বুলি হয়, আঁর নবীরে বদ্দা উদ্দা হাক্কুর মতন হর, আঁর নবী গুনাগার বুলি হর, আঁর নবী এলমে গায়েব নঅ জানে বুলি হর, আঁর নবী পাওয়ারলেস বুলি হর, আঁর নবীরে সাধারণ মাইনষর মতন হর, মেইট্যা বুলি হর। ও বন্ধু, ইমান হারাই যর। আঁরা সুন্নি অক্কলরে আল্লাহ বাঁচাই রাইক্যে দে। কোরআনর চুর অলরে, ইমানর চুর অলরে ধরি দিবার লাই। এতল্লাই পৃথিবীর জগতত আল্লাহ হনো বাতিল ফিরিবার ফক্কে নাই, সুন্নি অলর ফক্কে আছে না নাই? এতল্লাই বিবেকর আদালতর মধ্যে ধাক্কা মারলাম, প্রশ্ন রাখিলাম, ও বন্ধু, 1,24,000, 2,60,000 নবী আর রসুল বেশি আর হম বানাই, হনো নবী রসুলরে আরশে মুআল্লার মেহমান নঅ বানাও। আর আব্দুর রহিম, এই আল আজহারি, আব্দুল মুস্তাফা রহিম আজহারি, ওয়াজ গইত্তে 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 উডি নাই। প্রথম এই প্রশ্নর ভিতর রাখিলাম, আল্লাহ হনো নবী রসুলরে নিজর আত দিয়েরে বানাই আরশে মুআল্লার মেহমান নঅ বানাও, আঁরার নবীরে কিল্লাই আরশর মেহমান বানাইলা? উত্তর হনে দিত ফারিবেন? একজন থিয়াই দঅন চাই। 19 বছর মাহফিল গইত্তে লাইগ্যো। আঁরো বদ্দা অল, হাক্কু অল, এত লাজি আতিক্কে আনো কি আয়াত উগ্গা চোগত ফইজ্যে দে ফরি ফেলাই দিয়ে। সুবহানাল্লাহ হন না। অ বদ্দা, হাক্কু সুন্নি অলর ঠেসর দে। সুন্নি অলে তোর বদিনের সম্পত্তি নের গইদ্দে না? আঁরার সম্পত্তি তোর নের গইদ্দে না? চাই বাহাদুর মরতফোয়া, মাফোয়া, বাফে জন্ম দিতে আলি, আইয়ো না কেনা গরি, হঅ উত্তরগান দঅ। অহদা এদুগ্গুন নবী রসুল বানাই, হনো কিয়রে আরশে মুআল্লার মেহমান নঅ বানাস। আঁর নবীরে কিল্লাই আরশে মুআল্লার মেহমান বানাইস দে? মামলা কি? হইবেন না কেউ? সুন্নি অলর ফক্কে আল্লাহ আছে না? তো কেনগরি হইতে লাইগ্গুন দে? কিন্তু আছে হইতে লাইগ্গুন। দলিল কি? সুবহানাল্লাহ হন না। ইয়াইল্লে হইলে হুজুর, যখন আসি, আঁরা জাগা টাগা মারি, এরা বাদ দেইম এখন। বিরিয়ানি তো হাবে লাগা গদি। উন তো বোনাস ফাইয়ুম দে না। বিরিয়ানি ঘরে ঘরে নঅ ফইজ্যে গই? ইবা তো বোনাস ফাইবো দে, না? তোর ডবল এরি। ঠিক না? তিন ডবল না? দিনে তো হাইয়ুন। মারহাবা হন। আল্লাহ কবুল গরক। আল্লাহ আরো হাবক। কিয়া, আল্লাহর তো হানার অভাব আছে না? আঁরা যে সময়ের মধ্যে ফার্মর মুরগি বাইরর, যেত্তে দেশি গুরা ফাইতাম না, ফাইতাম না, ফাইতাম না, ফাইতাম না। ইয়া আল্লাহ দিতে দিতে এন দিয়া দিয়ে, কুরা হাইয়ের, কুরা আগের, তুই রুক্কে ফেলা। ঠিক না বেঠিক? ইয়া বউত ক্ষেত্রে এন অভ্যাস অই গিয়ে, দেশি গুরা হইলে দক্কে না, লোহার মতন গেরা হাইয়ে। ঠিক না বেঠিক? আল্লাহ আঁরারে হেফাজত গরো। ঠিক ন? আর গত হালিয়ে একবারে ফাহারি গুরু। আঁই ফাহারি গুরু এইল্লা মজা, বউত হাই আল্লাহ হাবাই। ফাহারি গরুও মজা, ফাহারি গুরুও মজা। অনরা যারা ন হাই তারা কেনগরি হইত ফারিবেন? ফাহারি গরু অক্কল রইদর মধ্যে, তেজর মধ্যে চরি চরি বড় অয়। এতল্লা মাংসর ভিতর আলাদা একটা টেস্ট আছে। গুরো গুরো আড্ডি চাপ দিলে সরন আড্ডির মতন মুরমুজ্জে মিক্কে। ঠিক না? প্রাকৃতিক উপায়ে। মারহাবা, আমার বাড়িতে। যেত্তে এবারে হারা মিক্কে কুরো উগ্গো, সেদিন গোস্ত হারা, রং হারা। হয়তো যে ফাহারি গুরু অনল্লা বউত ধরি আনি দি, বউত হষ্ট গরি। ইবারে ফইল্লা শিয়ার গইজ্জি, ফঙ্গু বানাই, তো জবাই গইজ্জি, গুলি বেত্তুন বাইর গইজ্জি। হুজুর, হন ফরিবো। ওমা আসা আসা। দেদি তার গোস্তর মাংসর ফাঁকে ফাঁকে বেগ্গিন চর্বি। যত হাই তত হাইতো মনে হয়। তা আল্লাহ কি মানে 500 আছে না বা? আয় হায় হায়। তইলে বুঝলাম যে আল্লাহ এক এক নিয়ামত এক এক ধারায় তৈরি গরি রাইখ্যে। যেন নাকি ফুরুট দিতে লাইগ্গুন না, বউত ফুরুটর নামও ন জানি। এমারত যেত্তে ঢুকি, ফুরুটর মার্কেটত, ওরে আল্লাহ রে আল্লাহ, এন কেন ফুরুট, নামও হই ন ফারি, নামও মনত ন ফরে। আল্লাহু আকবার। দোয়া গরিবেন, আল্লাহ বেক্কুনরে, আঁর মুনিবর যেদিক্কুন ফুরুট বানাই বেগ্গিন জান্নাতত আছে। আল্লাহ শূন্যত হাবাইবো। বাতিল হাদিস। ঠিক না? আল্লাহ কবুল গরো। সালাতুন ইয়া। عجب رنگ پر ہے بہار مدینہ، کہ سب جنتی ہیں نثار مدینہ۔ সালাতুন ইয়া। বাবা, আঁই দূরে ফেললে পারতাম না, মূল হামতা কি? বন্ধুরা আমার, ভাইরাল যখন হয়ে গেল, এই প্রশ্নটা বিবেকের আদালতে রাখলাম, যতটুকু মাইকের আওয়াজ যাচ্ছে, ডলারের ভিতর ইমান বেচি ফেলায়, ঠিক না? কালার পরিবর্তন অই গিয়ে, ঠিক না? ও বন্ধু, টিঁয়া দি ইমান ন বেচিস। আঁরা সুন্নি অলে টিঁয়া দি বেচা ন যায়। কুটি টিঁয়া দিলেও আঁরা হুসাইনি মুসলমান। জান দিত ফাইজ্জুম, ইমান দিত ন ফাইজ্জুম, ঠিক না বেঠিক? দি না? দি না? আল্লাহ আঁরারে কবুল গরক। এজিদরে দের না ন দের? এখনো আছে না নাই? আছিল না ন আছিল? থাইবো না ন থাইবো? আর হুসাইনি মুসলমান আছিল না ন আছিল? আছে না নাই? থাইবো না ন থাইবো? এতল্লাই আলা হযরতর কলম, আরে مٹ گیا، مٹتے ہیں، مٹ جائیں گے اعدا تیرا۔ সুবহানাল্লাহ। আর গ্যাস সন্ডে, গ্যাস আঁরা ন জানারে বিয়া গরি ফেলি। অনরা ফাইন না দত? আঁর আজিয়া লোভ লাগার, হুজুর হাম এক্কান গরি ফেলাই। ঠিক না? আঁই মনে গইত্তাম দে গ্যাস আঁরে বেশি মহব্বত গরে। ইয়া দিন দিন অনরার মহব্বত বেশি। আল্লাহ আরো মহব্বত বাড়াই দেউক। খুশি অইন না অনরা? সুন্নতর রসম অনুপাতে বিয়া গইজ্জে। আল্লাহ তারে কামিয়াবি দান গরক। আল্লাহ তার উগ্গো মরদ ফোয়া সন্তান দিয়ে, তার ফোয়ারে জগৎ বাঁচার সন্তান বানাই দেউক। তো সে একজন সাচ্চা আশেকে রসুল, যদিও বা বাতিল ফিরকাত্তুন বিয়া গইজ্জে দেরি, ইতারা হক অই যাইবো গই। আমিন হন না? আর গ্যাস হন না, গ্যাস আর হন না, উনার পাল্লা। ইবে গ্যাসে বউ ফাইয়ে দে ন, গোটা এলাকারে আঁর নবীর গোলাম বানাইবার উগ্গো ফথ ফাইয়ে দে। আমিন ন হইবেন? গ্যাসর বউ নিশ্চয় আঁর হতা ইন উনের, ঠিক না? আঁরা সুন্নি অল লাভ গরির না ক্ষতি গরির, এক্কানা গরি চঅ বা। তুই তো আঁরার মাইয়াফোয়া। আমিন হন না? আঁরা সুন্নি অলে লাভে লোয়া বয়, অলাভে ফোলা ন বয়। 30টা খানো হাবাই, রাতিয়া মাহফিল উনির, জান্নাত আঁরো বুলি হইত ফারির। আর ইতারা এবাদত, রিয়াজত, মুশাহেদা, খোয়ালত দাগ, আরু জট, ফিছুর সাট। ফারে না আঁরো বুলি হইত? কারণ আঁরো হইবার লাই আগে মোস্তফারে লাইবো। کیا جنت سجی ہوئی ہے میرے نبی کے نور سے، نبی کے نور سے۔ جنت رسول پاک کی قدموں کے دھول ہے، قدموں کے دھول ہے، نظارہ بہشت کا چاہت فضول ہے، جب دل کی آئینے میں محمد رسول ہے۔ বড় গরি হঅ না সুবহানাল্লাহ। এতল্লাই বউত দূরে যাইতাম ন বা। আঁর নবীয়ে হইত এরি গেলাম দে খেয়াল আছে না? উম্মতর কবর পরিদর্শন গইত্তো আই আঁর নবীয়ে হু হু গরি হাঁদা আরম্ভ গরি দি। ও মুনিব রে, আঁর উম্মত কেনে থাকিবো? আঁর উম্মতর আপনজন কেউ ন থাইবো। মরার লই জেতা কেনে থাইবো? মরাত্তে নিয়াস টানন ন ফরে। আল্লার কুদরতর খেলা। বন্ধু, এহন বড় বাজাবাজি। আঁর নবীয়ে আতিক্কা আঁর মুনিবর দরবারত গর্ত দেখিয়েরে হু হু গরি কান্না আরম্ভ গরি দি। আল্লায় আরশ কম্পন গরের, ইয়া রাসূলুল্লাহ, অনে এইল্লা কাইন্তা কা লাইগ্গুন? ইয়া আল্লাহ, আঁর উম্মত তো এসির ফল, আঁর উম্মত তো ফেরাডু ফাইজারো গাড়ির ফল, আঁর উম্মত তো ঠান্ডার মৌসুমত হিটারর ফল। ও মুনিব, উন তো দেখির দে হাজি গাউসি অরির মাইয়াফুয়া মরদফুয়া। আঁর উম্মত ইবা কেনগরি থাইবো? 1450 বছর ফরে নবী ন দেখি ইয়া নবী সালাম ফরিবো। আঁর উম্মতরে কেনগরি বাঁচাইয়ুম? আল্লাহ, আঁরে উগ্গা ফথ দেহাই দঅ না। আঁর মুনিবে হদ্দে, ইয়া রাসূলুল্লাহ, উম্মতল্লাই এত দরদ না? হদ্দে, জি মুনিব মাওলা, আর উগ্গা নবী যেত্তে তুই বন্ধ গরি দিয়ো, খাতেমুন নবী বানাই আঁই নবীরে ফাটাইয়ুম। ও আল্লাহ, আঁর উম্মত যদি জাহান্নামত যায়, আঁর উম্মত যদি গুনাহগার, উম্মত যদি হষ্ট ফায়, আঁই মদিনার রওজার মধ্যে কেনগরি ঘুম যাইয়ুম, চাইন কেনে ফাইয়ুম, আরাম কেনে ফাইয়ুম? আঁর খোদা হদ্দে, ইয়া রাসূলুল্লাহ, আঁত্তে করণীয় কি? আঁর নবীয়ে হতা হইতে হইতে ঠাস গরি সেজদা মারি দি ফেলাইয়ে। বড় গরি হন সুবহান। আরেক্কানা বড় গরি হন সুবহান। আঁর মুস্তফা নুরানি সির মুবারক ফেলাই চিৎকার দিয়েরে যেত্তে কান্না আরম্ভ গরি দি। আল্লাহ হদ্দে, ও জিবরিল, আঁর নবীরে তাড়াতাড়ি ধরো না। জিবরিল হদ্দে, ইয়া আল্লাহ, তোঁয়ার নবীরে তো লাড়িবার ছাড়িবার ক্ষমতা আঁত্তে নাই। নবীরে তুলন সম্ভব ন। উম্মতর মায়াত ফরি এন ভাবে শক্ত গরি জমিন ধরি লই। আঁই জিবরিলত্তে ক্ষমতা নাই। ও জিবরিল, আঁর নবীরে ডাক দিয়েরে হঅ না। আঁর নবীয়ে সির মুবারক তুলিবার লাই আঁর নবীয়ে এলান দে, ইয়া আল্লাহ, তুইল্লুম। আগে আঁর উম্মত যেত্তে কবরর মধ্যে শায়িত অইবো, এডে হনে আইবো এক্কানা হঅ। আগর নিয়ম মতে মুনকির নকিরর হতা ইসবাতে আযাবুল কুবুর মেশকাত শরীফত আছে, বুখারী, মুসলিম, তিরমিজি, আবু দাউদ, নাসাই, ইবনে মাজাহ। বন্ধুরে, আঁর মুস্তফা কবরত যাইবো, তিন্ন প্রশ্ন প্রথম অইবো, মান রাব্বুকা, ওয়া মা দীনুকা, ওয়া মান নাবিয়্যুকা। তিন্ন প্রশ্নর উত্তর শেষ। যেত্তে মান রাব্বুকা হই ডাক দি, আল্লাহু রাব্বি, ওয়া মা দীনুকা, আল ইসলামু দীনি, ওয়া মান নাবিয়্যুকা, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নবী। তিন্ন শেষ, আবার প্রশ্ন কি অর? হদ্দে না, না, না। ইয়া রাসূলুল্লাহ, অনে ঢিট বানাই রাখিলেন দে। হাতিক্কা নবী এলান দে, আল্লাহ, আঁই রহমতুল্লিল আলামিন নবী। যেত্তে আঁর উম্মতরে হাজিগাঁও জিউরির কবরস্থানর মধ্যে দাফন গরি দিবো, মুনকির নকির দুয়া ফেরেশতা আইবার আগে আঁই নবী আঁর মদিনার রওজাত্তুন ছাড়ি আঁর উম্মতর কবরত যন ফরিবো। বড় গরি হন না সুবহান। আরেক্কানা বড় গরি হন না সুবহান। ইয়া রাসূলুল্লাহ যাইবেন, অনত্তে হষ্ট ন অইবো না? বউত হতা। হাদিসে পাক লম্বা। এলান দে, ইয়া আল্লাহ, যদি মাহফিল চাইবার লাই আঁই নবী যাইতাম যদি হয়, কিয়ামত পর্যন্ত কবরত কা যাই ন ফাইত্তাম। ইয়া রাসূলুল্লাহ, হষ্ট অইবো। হদ্দে না, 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 মুনকির নকির আইবার আগে আঁই রহমতর আরক পত্রিকা দিম। হবর ইবা অন্ধকার ঘুটঘুট্টে আঁধার হবররে আঁই আরক পত্রিকা দি জ্বালাই দিয়ুম, প্রজ্বলিত গরি ফঅর বানাই দিয়ুম। আঁর উম্মতে যেত্তে ফুছার লইবো, অনে হন, আঁই নবীয়ে যেন হইত ফারি, 1450 বছর ফরে বউ ফোয়া ছাড়ি, ঘুম ছাড়ি, আঁরো হাজীগাঁও, জিউরি কাদেরিয়া সুন্নিয়া এবতেদায়ী মাদ্রাসা ময়দানত জুমার মসজিদর তলাত আতিক্কায় বসিলি দি, আঁই এরে নবী ইবা, যেই নবীরে ন দেখি সালাতুন ইয়া রাসূলুল্লাহ, আল্লাহুম্মা সাল্লি আলা ইয়া নবী সালাম, মুস্তাফা জানে রহমত, সবসে আওলা ওয়া আলা ফজিলি দি, আঁই এরে রহমতুল্লিল আলামিন। আতিক্কে দুঁরি, ইয়া রাসূলুল্লাহ হই, আঁর নবী হদ্দে অপেক্ষা গর, যেত্তে কবর সমান অই গিয়ে, তর্জন গর্জন গরি মুনকির নকির দুনুয়া খেলি খেলি আইয়ের। ওমা, মাইয়তে আতিক্কে বেখৌফ, একদম ডরাক্রান্ত অইবো। আঁর নবী হদ্দে খবরদার, ডরাইবার কিছু নাই, আঁই নবী তোর পাশে আছি। আরেক্কানা বড় গরি না, সুবহানাল্লাহ। আরেক্কানা বড় গরি না। আজিয়া আঁরা সুন্নি অলর শুভ সংবাদ ইয়ান জানাইবাল্লাই ভাইরাল গইল্লাম দে বা। দুনিয়ার হনো নবীরে আরশে মুআল্লার আল্লায় মেহমান ন বানাই। আঁর নবীরে কিল্লাই বানাইয়ে? হদ্দে বেয়াক্কলর গালর বেড়াই বেড়াই জোতা ফিডা গরিবাল্লাই। ঝাডা দে ফুরানর বাড়ি দি ঠিক গরিবাল্লাই। আঁর নবীরে মরা বুলি হইস দে। আঁর নবী মরা না, জেতা সাব। আঁর নবীরে বদ্দা হাক্কু হলি দি, হন গালে হলি, আঁর নবী ইবা হন সাব? পৃথিবীর জগতত 1,24,208,000 নবী রসুল বেয়াক্কুন আফন আফন মকবরাত, আফন আফন মাজারত। আঁর নবীয়ে 27শে রজব বাইতুল মুকাদ্দাসত হেরাম শরীফত্তুন উম্মে হানির ঘর ছাড়ি 70,000 ফেরেশতা লই যেত্তে গেইয়ে, এত্তে তো নামাজ ফরজ ন অয়। জিবরিলে হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ যেত্তে ডাক মাইজ্জে, আঁর মুনিবে 1,24,260,000, বেশি আর হম নবী বেয়াক্কুন তোলাই, আঁর নবীর ফিছেদি নামাজ কিল্লাই ফরে? জোতা ফিডা গইজ্জে না ন গরে? নবীরে বদ্দা হইবো না আর? চাই জোয়াব দিবাল্লা হন না। হনো মাইয়াফোয়া বিয়া থাইলে, আঁর নবীর তাজিম গরি তোঁয়াত্তে ফেট হরাই, তোঁয়াত্তে কেডা উড়ে যায়, তোঁয়াত্তে অকটেনের আগুন জ্বলের। কিয়া? ঈদে মিলাদুন তোঁয়াত্তে হারাফ লার, তুই তো ইবলিসের ভাই দে না। ঠিক না বেঠিক? তো ইতারার লয় সম্পর্ক, ইতারার লয় আঁরার লয় বাহাদুরি চলে, ঠিক না? তারা লাথি ন হায়, হন লাথি হাইবো? ইয়া হার না ন হার? আল্লাহ হেফাজত গরো। তইলে আঁর বাপ ভাই অল, এত গভীর রাতিয়ে, দীর্ঘ রাইত ভরি অনরা ওয়াজ ন গরন দিয়ে না জানি আঁই। আঁই তো ওয়াজ আজি বেশি গরি ফেলাই। অনরার নিজর বিবেকর আদালতর মইধ্যে এক্কান বিচার রাখিলাম, উগ্গা পয়েন্ট ধইল্লাম দে শুধু। সুন্নি অলর ফক্কে আল্লাহ আছে না? নাই ফা আল্লাহ? হনো বাতিলর ফক্কে আল্লাহ আছে না? ইয়া মেরাজুন নবী দি প্রথম দেখাত দে, গালর ফাড়া যিয়ান দি নবীরে মরা বুলি হইলি, ইমামুল আম্বিয়া, দুনিয়ার নবী অক্কল বেয়াক্কুন জেতা অই যদি আঁর নবীর ফিছদি নামাজ ফরিত ফারে দে হয়, তো ইমামুল আম্বিয়া ইবারে মরা কেনে তোর গালর ফাড়া দিয়ে রাখ? মনত থাকবো না? বাকিগিন হইবাল্লা বাট্টি আর বন্দা দিয়ে আনিবেন। এই তো শুরু গইজ্জুম। আল্লাহ কবুল গরো। চল তো। আচ্ছা, হনো কেউ যদি জাহাজত্তুন ফরি গিয়ে, হডে ফইজ্জে দে? তো যদি হয় আঁর ফানি ন ভিজে। সিডিং ন? ন? তইলে আল্লাহ নিয়ে দে কিল্লাই? আল্লাহ তুই নিস দে কিল্লাই? কিয়া তুই হোদা তোর চোখ নাই? আর উম্মে হানির ঘরর মধ্যে নবীরে ন দেখে? মুলুইগিরি গরর দে। ফাকাবা কাউসাইনা আও আদনা। অসংখ্য হাদিসে পাক। আঁর নবী আঁর হোদারে দেইক্যে দে ইয়ান এতুক্কুন দলিল আঁর লকারত আছে। সমস্ত হাদিস বেক্কুন। বেয়াক্কল জাতল আনফরল হতুন। ডক্টরেট ডিগ্রি দে আঁর নবীরে কাউবু হই ফেলে। নাউজুবিল্লাহি মিন জালিক। যেইয়ত আল্লাহ শুধু রাইনা ইয়ান ন মানে, উনজুরনা হন ফরিবো। আদবর শব্দ ব্যবহার গরন ফরিবো। গুরু শব্দ ব্যবহার গরি ন ফারিবা। অথচ একই অর্থ। অর্থ কি? একই। নবীর সাথে মামলা অইয়ে عبد دیگر، عبده چیز دیگر। সুবহানাল্লাহ। ইয়ারা শিক্ষিত ভাই অক্কল, কলেজ ফরুয়া, ইউনিভার্সিটিত ফরুয়া, বিশ্ববিদ্যালয়ত ফরুয়া, মগজ ধোলাই গরিয়েরে, এন ভাবে চালু গরি দেদ্দে, মারে, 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 মারে। এন এক্কানা গরিয়েরে, ফুরুস ফারুস গরি, ইংলিশ টিংলিশ হইতাল্লি, মাছ আনা থাকে, তুই ইংলিশ জানো না? কি রে বাবা? 3 মাস তো ন লাগে ভাষা শিখিবার লাই। লাগে নাকি? বউত মেধাও ন লাগে। অনেক কি চর্চা গইল্লে যথেষ্ট। সুবহানাল্লাহ হন না। আল্লাহ আঁরা বেক্কুনরে নবী বুঝিবার তৌফিক দান গরুক। এই প্রশ্ন মনত থাইবো না? উত্তর দিতে ফারিবান তো? আঁই উগ্গো দি ফেলাই। সুন্নিয়তর সপক্ষে ব্যাপক উত্তর এই মেরাজর ভিতরে আছে। তইলে আল্লাহ সুন্নিয়তর পক্ষে না বিপক্ষে? বাতিল ফেরকারে জুতা ফিডা গইজ্জে না? সুন্নিয়তর খুশি অইয়ন না? যদি খুশি অই তহন তো হয়, ইবা 19 বছর, 20 বছর যে মাহফিল কেন ফরিবো? 30 ডাক? ন মাতে। হডেক? 40 হন না? হডেক? তইলে আরো 5 মন বাড়ান ন ফরিবো? আরো? গোস্ত হম দন নে হন? আল্লাহ আঁরারে বুঝিবার তৌফিক দও। আঁরার বাপ ভাই অল, 19 খান নূর কিস্তি বছরে তৈরি গইজ্জন এক্কানর ধরে। আগামী বছর 20 নম্বর নূর কিস্তি দাঁড়াইবো। হ নম্বর? বড় গরি হন ফরিবো। ও ভিডিও ম্যান, 20 বছরর নূর কিস্তি আরো সুন্দর, আরো সফল, আরো সাবলীল অইবার লাই হারা সন আট্টানি হন ফরিবো, বড় গরিয়েরে। ও ভিডিও ম্যান, ইতারারে তুলন। আতরা লাড়িয়েরে মনে মানে ইন যেন বেক্কিন ফিকচার বনি, আঁর মনিবর দরবারত যাই। আঁই এগ্গুয়া নারা দির। আট্টানি এর হাত সন ফরিবো, আট্টানি হন ফরিবো মনিবর দরবারত। বড় গরি তুলন না। নারায়ে তাকবীর। ইয়া আতির লজ্জে না কেন ইয়া? বেগম মরা ফাল্লা। নারায়ে রিসালাত। ঈদে মিলাদুন নবী। উরসে গাউসুল আজম পীরানে পীর দস্তগীর। শাহাদাতে কারবালা। উরসে বড় হুজুর কিবলা। পবিত্র ঈদে মিলাদুন নবী। দক্ষিণ হাজীগঞ্জ পশ্চিম জিউড়ি এলাকাবাসী, প্রবাসী, আল্লাহ তুঁই কবুল গরো। আল্লাহ আজিয়ার মাহফিল তুঁই কবুল গরো। 20 নম্বর মাহফিলর লাই, 20 বছরর মাহফিলর লাই, এডে বউত বাপ, বউত মা, আজি 20 বছরর মধ্যে আঁরাত্তুন বিদায় ন লইয়ে? ন মাতে। উন বেহেস্তি না জাহান্নামি? আলহামদুলিল্লাহ ন হইবা? এবার আঁরে উত্তর দন, 19 বছরে অনরা হাজীগঞ্জ জিউড়ি, ইয়ান কি উন্নতি অইয়ে না অবনতি অইয়ে? বলদে হুজুর, যে মসজিদ বাঁধির আঁরা, উন্নতি ন? অবনতি অইয়ে না? খোদার কসম, জীবনত আর ফিছে হটন ফইত্তো ন। যদি মিলাদুন নবী ইয়ান কিয়ামত পর্যন্ত ধরি রাখতে পর্যন্ত রাখন না দরকার আছে না? আগামী বছর 40 ডেক লাইবো না? লাইবো? সাহারা বাপ ভাই, মহব্বত গরি, আন্তরিকতা দি, ভালোবাসা দি, নিজর মার গুনা, নিজর বাফর গুনা, নিজর দাদা দাদি নানা নানির গুনা, ইসালে সওয়াবর মাহফিল ঘরত ন গরিয়েরে, আজিয়া অনরা এই মাঠত গরিবা। এত্ত রুম কেত্তে আছে না? মাতন না। যদি উন্নতি অইয়ে দে হয়, স্বীকার গইজ্জন। ইন্নামাল আমালু বিন্নিয়া। ফাইলে ইবা কেউ ফিছে হট্টু চায় না? ইবা আরো ফাইতো চায় দে, ঠিক না বেঠিক? আঁরা মানুষ তো। তো এই ফঅন্নান কি নাজায়েজ না? যেহেতু আঁর নবীর ঈদে মিলাদুন নবীর ভিতর দিয়ে আঁরা চাই দি, আঁর মনিবত্তুন, ঠিক না? আঁরা বাপ ভাই অল, মহব্বত গরি। প্রথম, আঁই ফইল্যা দুয়ো বুড়া চাইয়ুম, দুয়ো, তিন্না ন। দুয়ো বুড়া বাফ। জোয়ান কেন উড়িবেন? এই হাজীগঞ্জ দুয়ো বুড়া বাফ, মডেল বাফর পরিচয় দিবার লাই। যারা নিজর ফোয়া জন্ম দিয়ে, ওয়ালে মালিকা লে আবিকা। আঁর রসুলে হদ্দে, ফোয়ার জিন্দেগির যত ইনকাম, কুড়ি টিঁয়ার মালিক, ফাইজারর মালিক, ফেরাডোর মালিক, বিল্ডিংর মালিক, ইবা হন? ফোয়া। আঁর নবী হদ্দে ন, ইবার বাপ। এইল্লা দুয়া বাপ। এই হাজিগাঁও জিরির ভিতর এগ্গুয়া এগ্গুয়া গরি আঁত্তে ফরিচয় ফরিবো দে। বাহাদুর বাপ, নিজর ফোয়া জন্ম দিয়ন, ফোয়া ইবা বিল্ডিংর মালিক, ফোয়া ইবা গাড়ির মালিক, ফোয়া ইবা সম্পদর মালিক, ফোয়া ইবা জমিদারির মালিক, ফোয়ার লয় সম্পর্ক ন। আঁই এইল্লা বাহাদুর বাপ, ফোয়ার ইনকামর উত, ফোয়ার মালিকানার ভিতর বাফে আত দিত ফারে দে। এইল্লা দুয়া বাপ আজিয়া বাছাই গরিবাল্লা মনে হর। আজিগর জমিনত আছে নি হনো দুয়া বাপ? আগামী বছর এই মাহফিলর লাই দুয়া মইষ দইন্নে। এগ্গুয়া এগ্গুয়া গরি। ইয়া তো এক্কু সর দিয়ে কি বেক্কিন। দুয়া মডেল বাপ। ফোয়ার হায়াত দারাজর লাই, ফোয়া এক থাইবার লাই, ক্যান্সার রোগে ন ফাইবার লাই, কিডনি ফেল ন অইবার লাই, ফোয়া ইবার ইনকাম বাড়িবার লাই। দুয়া বাপ, আঁর নবীর উগ্গুয়া হাদিস। আমল গইল্লে 70গো শহীদর মাইন্না সওয়াব। দুয়া বাপ ফাইবো। আঁর নবীর উগ্গুয়া হাদিস। অনরা খতিব ইবারে আইন্নন না, খতিব ডেঞ্জার আছে না দে। ইবারে তো আল্লাহ চকুর জুতি, আঁই এক্কান এক্কান ইবারে দূর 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 গেলা ফানলার। আঁই আঁর বাইরে তো, আচ্ছা। আঁই আর এক্কানা গরি অবা, অনরা ন বুঝন, আঁই বুঝি। আঁই দুয়া বাপ তোয়াইলাম দে, মডেল বাপ ফরিচয় দিবার লাই। আজিগর জমিনত হনো বুদ্ধাল ফোয়া যদি থাকন, আঁর ভাই খেয়াল ন গরে। বাফর মাধ্যমে দন না। দুয়া বাহাদুর বাপ তোয়ার দাঁতে। যুনরে ফরিচয় গরাই দিম নাই, উন মডেল বাপ। ফুতর হামাইর মধ্যে আত দিত ফারে। আঁর নবীর হাদিস আমল অইয়ে। ফল ঠিক মতো চলিবার লাই, ফল হায়াত বাড়িবার লাই, ফলর ইনকাম বাড়িবার লাই, এত্তেফাক থাইত ফারিবার লাই, এইল্লা দুয়া বাপ, আঁই তিন্নুয়া ন হইতাম, আঁই জানি তিন্নুয়া ফাইতাম নাই। দুয়া বাপ বাইর গরিবার লাই চাইদ্দে আঁই, হাজিগর জমিনত। মডেল বাপ, যারা কলমার আওয়াজ দি মরিবো। এই হাজিগর জমিনত জিয়রিত বাফুনর উগ্গুয়া ফরিচিতি থাইবো। এই বছর এত সুন্দর ফরিবেশ আর ন দেখি আঁই। আজিয়ার প্রথম এই বছরর ফরিবেশ ইয়ান। 19 বছর আঁই যতবার আইস্যি এরি। আজিয়া দুয়া বাফরে ফরিচয় গরাইবাল্লা মনে হদ্দে, দাড়ি ফাইক্কি, চুল ফাইক্কি, দাঁত ফরের। এইল্লা দুয়া বাপ, উগ্গুয়া অইলে ফইলে থিয়ন না, আর উগ্গুয়া থিয়াই যাইবো গই। নিজর ফোয়া জন্ম দিয়ন দে, এগুন এক্সিডেন্ট ন গরিবার লাই, ফোয়া অক্কল এত্তেফাক থাইবার লাই, ইনকাম বাড়িবার লাই, মা-বর হতা অনুপাতে চলিবার লাই, মা-বর হায়াত দারাজ চাইবার লাই, মা-বর গুনাহ মাফ চাইবার লাই, দুয়া বুড়া বাপ তোয়াইদ্দে আঁই। সরকার অনরে ডাকে একবারে। ইয়াত্তুন শুরু গইল্লে একবারে বাছি বাছি লইত ফারিবেন। চাই চাই ল, বাছি বাছি ল। তুমি কি বুড়ো দিতে না? তখন আঁর ভাই আঁরে তো শরম দি ফেলে গিয়া দে। ইবা তো মরহুমর ছেলে হদ্দে। আঁই বুড়া বাঁচি আছে দে তুই চাইদ্দি। বাঁচি আছে না? নাম কি? এন্ডা আছে না? অসুস্থ না? আছে? মারহাবা হন না। নাম কি ভাইজান? জনাব আবুল আহমদ, উগ্গুয়া বাপ ফুতরে আগে বানাই রাইক্কি, আসান্নে যাই হইল্লে গরি চাইবো, ও ফুত তুই এইল্লে গরি দিবি। আমিন হন না। জনাব আবুল আহমদ, আল্লাহ ফুতর সম্পদর মিলকিয়তর দায়িত্ব লই ফোয়ারে মানা ন গরে, নিশ্চিত উৎসাহিত গইজ্জে। আল্লাহ এইল্লে বাফর ফুত অই একটি মহিষ। আল্লাহ তুই কবুল গর। আল্লাহ তার জিন্দেগির গুনাহ মাফ গরি দও। আল্লাহ তান বিবির গুনাহ মাফ গরি দও। তান ফোয়ালর গুনাহ মাফ গরি দও। তান মা বাপ দাদা দাদি নানা নানির গুনাহ মাফ গরি দও। আল্লাহ ইতার ফোয়ালর দাদা দাদি নানা নানির গুনাহ মাফ গরি দও। আল্লাহ অউর অউরির গুনাহ মাফ গরি দও। আল্লাহ তারার ফোয়ালরে তুই বেশুমার নেয়ামত দিয়েরে তুই আল্লাহ আজিয়ার এই দাতার বদলা তুই দান গর। অফুরন্ত নেয়ামত দিয়েরে আল্লাহ তারারে তুই বদলা দও। আল্লাহ, আল্লাহ ফুত অক্কল বিদেশ, আল্লাহ তারার জান মালর হেফাজত গরো। আমিন। এডে তো উগ্গুয়া না দিয়ে, আঁই গরুরে মোষ বানাই ফেলাইবে। আমিন হন না। আল্লাহ, যে ছেলে ও মারা গিয়ে, মরহুম আবু তাহের, আল্লাহ তার জিন্দেগির গুনাহ মাফ গরি দও। অবা আর উগ্গুয়া মোষ চাইলাম দে। উন বেক গরু, এই দেনে গরুকে পছন্দ গরন বেশি। এডে গরু বেশি অয় না? ও মা, উগ্গুয়া 11 মন। না তো, তলি গরু, তলি গরু, ঠিক আছে। আল্লাহ কবুল গরো। মারহাবা হন। বাজি, এক এক দেশর এক এক বুলি। ন? এক দেশর বুলি এক দেশর গালি। অনরা আতিয়ান হইন ন ফাইত্তাম। আঁরার এডে মাইয়াফোয়া অলে এহন মোষ পছন্দ গরে দে কিল্লাই হইত ফারন না? মোষর মাংস ঠান্ডা। ঠিক না? তো অনরা গরু পছন্দ, আলহামদুলিল্লাহ। আর আবু আহমদ, মরহুম ছেলে আবু তাহের, বাফর নামর লই মিলাইয়ে, আল্লাহ এই ফোয়ারে তুঁই জান্নাতবাসী গরো। শাফাআতে মোস্তফা দি মালামাল গরি দও। আল্লাহ এই পরিবারর মধ্যে রহমতে কামেলা বর্ষণ গরো। মোহাম্মদ শওকত আলী দোয়া চাই, তার হকর মধ্যে দোয়ারে কবুল গরো। অফুরন্ত নিয়ামত দিয়ে আল্লাহ তুঁই জাযা দান গরো। আল্লাহ, যে ভাই অলে খুশিয়ে এদুর মাইনষর সামনে হাসি মনে অকাতরে দান গরের, আল্লাহ রুজির এগানা বেরাদর লই খাইলে 15 দিন খাইলে হমিতো ন। কিন্তু ওর হত বড় সাহসিকতা। আল্লাহ তারার সাহস আরো বৃদ্ধি গরি দও। ইনকামরও শতগুণ বৃদ্ধি গরি দও। হাজার গুণা গরি কুদরতর পক্ষত্তুন রহমত নাজিল গরো। যেতিন ক্যাশ এতিন গুণা ফ্যামিলিত্তুন মাফ গরি দও। এতিন রহমত নাজিল গরো। জনাব মাদক বিরোধী প্রতিরোধ কমিটির, অবা অবা, মাশাআল্লাহ হন। তো ইবা এই গরু দিবো দে না? ন মাতে। গরু না? আরো মাদক বিরোধী প্রতিরোধ কমিটি, মারহাবা ন হইবেন? আচ্ছা, এই ফোয়ারে অনরা ধন্যবাদ দন দরকার ন? নিজর জান ফেদা গরিয়েরে মাদক বিরোধী আন্দোলন গইত্তো যার, আবার ইতারা মিলিয়েরে আঁর নবীর ঈদে মিলাদুন্নবী সাজাই রাইবার লাই একটি গরু। আল্লাহ তুঁই কবুল গরো। আল্লাহ মাদক বিরোধী আল্লাহ আন্দোলনকারী যেতুক্কুন ভাই অল তারার জিন্দেগির গুনাহ মাফ গরি দও। যেতিন ক্যাশ এতিন গুনাহ মাফ গরি দও। এতিন রহমত নাজিল গরো। খেতে বুতে জহুরা গরি দও। আশার বাগানর মধ্যে ফুল ফুটাই দও। তকদিররে পরিবর্তন গরি দও। আল্লাহ দুনুয়া গরু মহিষর দাতারে তুঁই কবুল গরো। আল্লাহ আসমানি বলা আসমানত, জমিনি বলা জমিনত দাফন গরি দও। আল্লাহ উগ্গুয়া প্রথম দাতা যিবা বুড়া বাফ, এহনো মাহফিলত আইন ন ফারে অসুস্থ। আল্লাহ তারে তুঁই শেফা দান গরো। যদি হায়াতর বাজেট ফুরাই যায় গই, মডেল বাফ বানাই, কলমা তেলাওয়াত গরি মুখদি তুঁই তলব গরি লও। আল্লাহ নিজর ফোয়ার কর্তৃত্ব নেতৃত্ব আতত রাখিবার তৌফিক দও। আফন আফন ফোয়ারে দুনুয়া বাফর কদমত্তুন জান্নাত তোয়াই লইবার তৌফিক দও। আল্লাহ মা বাবার সন্তুষ্টি অর্জন গরিবার তৌফিক দও। দেরি ন গইজ্জো না বাজিয়ে, বহুত রাতি গিয়ে। হরাসন আঁর নবীর প্রেমিক। মাত্র দুয়া গরু, উগ্গুয়া গরু, উগ্গুয়া মহিষ বা দুয়া গরু। হরাসন গরু মহব্বত গরইন্না অক্কল। যেডে 30 ডেক হানা। এডে আরো হাদিয়া বললে। আল্লাহুম্মা ওয়া আলা আলি। ইয়া রাসূলাল্লাহ, তুদানি উম্মতানাত আজ জান আজ জারা রহনুমা ওয়া জুমলা রামা ওয়া তুই। আল্লাহুম্মা ওয়া আলা আলি। ইয়া বেগ্গুন বিড়ি বই বেন্দে নড়জুন। তারা দাতা অলে গরু মহিষ দিয়ে তিন সওয়াব, অনে আমিন হইয়ে তিন সওয়াব। যার শেষ বালা, তার সব বালা, ঠিক না বেঠিক? হতা ন হইয়ুন। যারা দিয়ুন তুন তো দিতে থাইবো। কারণ মজা ফাইলে কেউ ছাড়তে রাজি আছে না? নতুন গরি ন দন দে, এত্তুন 2000 গতি অন না আজিয়ে। আঁর নবীর মিলাদুন নবীত দিলে কি লাভ অয়? জীবনত গরিব থাকতেন ন। যার লাই দোয়া গরিবেন, ইতার দোয়া ইন ইতার পক্ষে কবুল অইবো। আঁই তো ফত্যেক বছর হই দিয়ে নাই। এক নাম্বার অস্ত্র ফইসা লইবার লাই আঁর নবীর ঈদে মিলাদুন্নবী। হন আছন? দেরি গরি ফায়দা নাই, বাজি। নিজর গুনাহ, বিবির গুনাহ, মা বাবার গুনাহ, দাদা দাদির গুনাহ, নানা নানির গুনাহ, মক্কম সুযোগ। এই সুযোগ হনোদিন ঘরত বই ন ফাইবেন। আজিয়ার এই বৈঠকর মধ্যে এই মজার মামলা আঁর মোস্তফায় নিজে গ্রহণ গরি লইবো দে আজিয়া। খেয়াল গরন গই, আঁই বারবার গরি অনরারে এতলা গরি। গাউসে পাকর উরুস, গাউসুল আজম মাইজভান্ডারীর উরুস, খাজা গরিবে নওয়াজর উরুস, গরু, মইষ আছে না নাই? তো নবীর উরুস হইলে গরন ফরিবো। এন ঠগা হাইবেন দে ন। নিজর মা বাবার লাই গয়াল জবে, মইষ জবে। আর আঁর নবীর ঈদে মিলাদুন্নবীর লাই কি জবে গইজ্জুন? যারা দের উন কামিয়াব, যারা দিত ন ফারের ফোরা ফইল্লে। ঠিক না? হন আছন, এই সুবর্ণ সুযোগ, যেতিন ক্যাশ এতিন গুনাহ মাফ, যেতিন ক্যাশ এতিন রহমত নাজেল। মনর আশা ফুর্তি অইবো। 10 ভাগ লইবেন, এক ভাগ দিবেন দে, ন ভাগ মানে গাট্টি বাঁধি নিবেন গই। আর ন ফাইলে ন দিয়ন। আগামী বছর 2 দিন আগে হিসাব গরিবেন। যদি হন হাসান রেজা হইয়ে দে 10 ভাগ ন ফাই, তইলে ন দিবেন। আঁই অনরার ঘরর দুয়ারর মধ্যে অ্যাকাউন্ট চেক গইত্তাম ন। চেক গরিবো দে আঁর খোদায়। কি চাইলেন? এই সুবর্ণ সুযোগ। আর হন আছন? তাড়াতাড়ি অ বাজি। এই আজীগাউসির জমিন যে উন্নত অর, যে মসজিদ অর, যে এলাকা ফরওয়ার্ডিং অই যার গই, মঅ আইয়েরে ধাক্কা ধাক্কা গরি ফেলার দে, আস্তে আস্তে মুক্ত অই যাইবেন গই। মঅ টঅ বেক্কুন যাইবো। ফোয়ার লাই যোগ্য বউ ফাইবার লাই, মাইয়ার লাই যোগ্য স্বামী ফাইবার লাই, নিজর ক্যান্সার রোগে ন ফাইবার লাই, হার্ট ফেল গরি ন মরিবার লাই, কিডনি ফেল ন অইবার লাই, ইন্নামাল আমালু বিন্নিয়া। গরিবি হালত দূর অইবার লাই এই সুবর্ণ সুযোগ, এই সুযোগ যদি হাজত লাগাই ন ফারন, গত বছর তো দেইক্কি দে আরো অর্ধেক মানুষ অইতো না। আজি এদুর মানুষ দেরি গইত্তে লাইগ্গুন দেখিলে। খুব তড়িৎ গতি অবা। মাত্র দুয়া হাদিয়া না। একবারে হম অইলো হাদিয়া এবছর হবো কি হুজুর? না, না, এবছর জবাই গইজ্জুন দে হবো। মানে দুয়া তো বড় বড় তুলি। আল্লাহু আকবার। মারহাবা। অবা, দেরি অই যার গই দে। অনরা বাপ ভাই অল কি হারা শেষ গরিবার ন চাইবেন না? একটা গরু মইষ দন ফরিবার হতা আছে নাকি? আরো হত কিছু আছে। কিন্তু গরু মইষ তো শেষ ন অয়। আঁর তো মনে অর দে কেন আরো দুয়া হাদিয়া আইবো এত্তুন। উগ্গা আল্লাহর বান্দা, নিজর মা বাবার গুনাহ মাফ গরাইবার লাই, দাদা দাদির গুনাহ মাফ গরাইবার লাই, আর কেউ নাই। এই দুয়া বাপ ফা গিয়ে দে না, দুয়া বাপর সন্তান ফা গিয়ে দে না, গোটা জিয়রির ভিতরে আজিগাঁও। ও মা রে। আল্লাহ কবুল গরক। আমিন। এডে আঁর এই বুড়া বাপ ইবার লাই দোয়া বেশি গরন দরহার ন? ইবা আগত্তুন গুরু মিক্কা গিয়ে ন? আল্লাহ আরো রিজিক, হায়াত বৃদ্ধি গরি দক। আমিন। হুজুর, শামসুন সওদাগর, ওর স্ত্রী মারা গিয়ে, সালমা খাতুন। ও ব্যবসা করে, ব্যবসা করে দোয়া করে। ওবা, আঁর ভাইজান দেইক্কন না ওবা? এই আগে তো উগ্গা রুমত বইস্তো এন্দি, এক সাইডে টুল টেবিল লই, ন? আজি একবারে ওপেন বইস্যে দে। ইতারা বন্ধু হজন বইস্যে হন অইবো। আজি শামসুন নূর সওদাগর, মাতা মরহুমা সালমা খাতুন। হ্যাঁ? না, না, মরহুমা হতো। অর্থাৎ ইবা অইলদে ফোয়ালর মারে। সালমা খাতুন, জনাব আব্দুল আজিজ, ফোয়ালর ফক্ষত্তুন মা বাফর জিন্দেগির গুনাহ মাফ গরাইবার লাই আরেকটি গরু। আল্লাহ তুঁই কবুল গরো। যেতিন ক্যাশ এতিন গুনাহ মাফ গরি দও। এতিক্কির রহমত নাজিল গরো। যত হাজার টিয়া তত লক্ষ টিয়া তারারে মালিক বানাই দও। আল্লাহ খেতে ফুতে জহুরা গরি দও। আশার বাগানর মধ্যে ফুল ফুটাই দাও, তকদিররে পরিবর্তন গরি দাও। আল্লাহ, তিনুয়া দাতা গোষ্ঠীরে, আঁর নবীর গোলামির গোষ্ঠীর ভিতর যেদুগ্গুন সদস্য তারার সমস্ত বেক্কুনর মুস্তফার গোলামির লিস্টিত নাম লিপিবদ্ধ গরি দাও। আল্লাহ, তারার গুনাহ, তারার বিবি অলর গুনাহ মাফ গরি দাও। অফুরন্ত নিয়ামত দিয়েরে ভরপুর গরি দাও। হায়াতান তৈয়বা তবিলা দান গরো। বড় গরি আমিন ন হইবেন? ওবার নতুন আর কেউ আছে না? ছঅল দইন্নে, গরু দইন্নে? ইন হাইবো, সল্টে হাইবো। উন লইলে বই লই বেক্কুন। ইতারা দাঁড়াইন ভিন্ন। মারহাবা হন না। জনাব আবুল কাশেম মরহুম আব্দুল আজিজ প্রতিবারের ন্যায় 10,000 টাকা। আল্লাহ, তুঁই কবুল গরো। 10 লক্ষ টাকা তারে তুঁই মালিক বানাই দাও। মনর আশা পূরণ গরি দাও। তকদিররে পরিবর্তন গরি দাও। অভাবরে মোচন গরি দাও। ছেলে তৌহিদ, পিতা হাসান আলী, মাতা সনোয়ারা বেগম, 10,000 টাকা। আল্লাহ, তুঁই কবুল গরো। 10 লক্ষ টাকার পাওয়ারে মালিক বানাই দাও। মনর আশা পূরণ গরি দাও। তকদিররে পরিবর্তন গরি দাও। অভাবরে মোচন গরি দাও। মুশকিলাতরে আসান গরি দাও। ইয়া আল্লাহ, খেতে বুতে জহুরা গরি দাও। মোহাম্মদ দেলোয়ার হোসেন, দুবাই প্রবাসী, মা বাবার ইসালে সওয়াবর লাই, মা বাবার লাই দোয়া চাইয়্যে দে, লেখাপড়ার উন্নতি সাধন গরিবার লাই 10,000 টাকা। আল্লাহ, তুঁই কবুল গরো, 10 লক্ষ টাকার মালিক বানাই দাও, মনর আশা পূরণ গরি দাও, অফুরন্ত নিয়ামত দি ভরপুর গরি দাও। জয়নুল আবেদিন মরহুম আহমদ নূর প্রতিবারের মতন এবারও, মারহাবা হন না। আল্লাহ, যত হাজার তত লক্ষ টাকার মালিক বানাই দাও, মনর আশা পূর্ণ গরি দাও। আল্লাহ, খেতে বুতে জহুরা গরি দাও, আশার বাগানত ফুল ফুটাই দাও, গরি দাও। ইয়া আল্লাহ, স্বপ্ন কি আছে বাস্তবায়ন গরিবার তৌফিক দাও। প্যান্ডেল থাকি গিয়ে নাকি? প্যান্ডেল থাকি গিয়ে নাকি ভাইজান? মাইকে কি? মমশল্লা প্যান্ডেল। আগামী বছর নিশ্চয়ই প্যান্ডেল অইবো, ভালো সম্ভাবনা। যাক, যেডে তই প্যান্ডেলর দায়িত্ব, ইবা তো বড় নাম গরা জিনিস। কারণ কিয়ামতর মাঠত আঁরা একজন 120 দিম। এইল্লে প্যান্ডেল বউত মাইলকে মাইল লাইবো আঁরাত্তে। আল্লাহ অফুরন্ত নিয়ামত দঅক। জনাব লিয়াকত আলী, পিতা আব্দুল হাকিম, 5,000 টাকা। মনসুর আলী, পিতা আব্দুল হাকিম, 3,000 টাকা। নুরুল আমিন, পিতা মরহুম নুরুল ইসলাম, 2,000 টাকা। নূর আহমদ, পিতা কালা মিয়া, 2,000 টাকা। জনাব মনির আহমদ, মরহুম সৈয়দ আহমেদ, 5,000 টাকা। আল্লাহ, এই দাতারর নামরে তুঁই কবুল গরো। যত হাজার তত লক্ষ টাকার মালিক বানাই দাও। মনর আশা পূরণ গরি দাও। তকদিররে পরিবর্তন গরি দাও। অভাব মোচন গরি দাও। মুশকিলাত আসান গরি দাও। অফুরন্ত নিয়ামত দি ভরপুর গরি দাও। মোহাম্মদ দিদার, বাফর নাম বলতে মৃত মীর আহমদ, 2,000 টাকা। আল্লাহ, তুঁই কবুল গরো। 2 লক্ষ টাকার তারে তুঁই মালিক বানাই দাও। মনর আশা পূরণ গরি দাও। মোহাম্মদ সাজ্জাদ, শেখ আহমদ বাবার নাম, 2,000 টাকা। আল্লাহ, তুঁই কবুল গরো। 2 লক্ষ টাকার মালিক বানাই দাও। মনর আশা পূরণ গরি দাও। অফুরন্ত নিয়ামত দি ভরপুর গরি দাও। আল্লাহ, যে যত হাজার টিয়ার এত লক্ষ টাকার মালিক বানাই দাও। 10 গুণ তুঁই দান গরিবা মাওলা, এক গুণ দিবো দে নয় গুণর মালিক তারারে তুঁই বানাই দাও। আল্লাহ, অফুরন্ত নিয়ামত চর্চা গরিবার সুযোগ গরি দাও। اللهم صل در شب معراج بود جبرائیل در رکاب، پا نهادم بر سریر گنبد خضرا تویی. اللهم বড় গরি আমিন ন হইবেন? প্যান্ডেল ইয়ান ভাইজান হ হাজার টিঁয়া? 25,000 টিঁয়া। প্যান্ডেল একা যদি দিত ফারন দে অয়, একা মালিক। 1200 তাফে যেত্তে মস বেক্কিন টুরো টুরো গরি ফেলাইবো। আবার উড়াল দি দি উডিবো। আঁরা যেত্তে অই যাই, মইত্তাম ন কিয়ো। এরে এম্মে হষ্টর মুহূর্তত আরশর ছায়া অই যাইবো দে এই প্যান্ডেল ইয়ান। 25,000 টিঁয়া। হনো বন্ধু বান্ধব মিলিয়েরে লইত ফারন নি চঅন না বা। অনে নিয়ত গরিবান দে, আল্লাহ, এই বছরর 2025 সনর বা 26 সনত আঁরা যেদুগ্গুন ভাই বেরাদর অক্কল এই প্যান্ডেলর তলে বইবো, এগুনরে আঁরার মেহমানদারি গইজ্জো। ইয়ানরে আল্লাহ তুই এত গুণ বাড়াই দে। এডে এইল্লা 5 বছর গইল্লে কি ক্ষতি আছে না? আল্লাহত্তু কমতি আছে নাকি? কি চাইলেন? মাত্র 25,000 টিঁয়া। হারা হারা মনে চায়। ইয়ার মোহাম্মদ মৃত রিয়াজুর রহমান 3,000 টাকা। মোহাম্মদ সোহেল মৃত আব্দুস সামাদ 2,000 টাকা। শাহ আলম মরহুম শামসুদ্দিন 2,000 টাকা। মোহাম্মদ সুলেমান আতর আলী 2,000 টাকা। আল্লাহ তারার দানরে তুই কবুল গরো। যত হাজার তত লক্ষ টিঁয়ার মালিক বানাই দও। খেতে বুতে জহুরা গরি দও। আশার বাগানত ফুল ফুটাই দও। তকদিররে পরিবর্তন গরি দও। আল্লাহ ফতি হাজার লই লক্ষ টিঁয়ার মালিক বানাই দও। মোহাম্মদ আলী, জনাব আব্দুল হাকিম, 2,000 টাকা। আল্লাহ তুই কবুল গরো, 2 লক্ষ টাকার মালিক বানাই দও। আব্দুল মুনাফ, মৃত শাসি মিয়া, 2,000 টাকা। মোহাম্মদ হারুন, আলী আকবর, 5,000 টাকা। নন্না মিয়া, জুনু মিয়া, 3,000 টাকা। মোহাম্মদ শাহজাহান, শেখ আহমদ, 30 লিটার তেল। মোহাম্মদ আসিফ, মোহাম্মদ জাহাঙ্গীর, 2,000 টাকা। আল্লাহ তারার দানরে তুই কবুল গরো। যত হাজার তত লক্ষ টাকার মালিক বানাই দও। মনর আশা পূরণ গরি দও। জনাব মোহাম্মদ হাসান আলী, ভাইজান একটু লেখি লন। জনাব মোহাম্মদ হাসান আলী, 2,000 টাকা। আল্লাহ তুই কবুল গরো। আঁরার হাসান আলীরে 2 লক্ষ টাকার মালিক বানাই দও। মনর আশা পূরণ গরি দও। তকদিররে পরিবর্তন গরি দও। অভাবরে মোচন গরি দও। আঁরার জাহাঙ্গীর হুজুর, যিবা অবাজি মহব্বতর লাই প্রত্যেক বছর দেখি আঁই। ইত্তুন ফেলাই যাইত ন ফারের। আহা হা হা হা। যিবা এতিক্কিন মেহনত গরের, ইবাত্তুন ব্যক্তিগতভাবে এই মাহফিলর সৌন্দর্য দেখি 3,000 টাকা। আল্লাহ জাহাঙ্গীর হুজুরর 3,000 টাকা দানরে তুই কবুল গরো। তারে তুই অতি সহসা 3 লক্ষ টাকার মালিক বানাই দও। মনর আশা পূরণ গরি দও। তকদিররে পরিবর্তন গরি দও। অভাবরে মোচন গরি দও। মুশকিলাত আসান গরি দও। ভাইজান, ইতারা দুজন লেখুন না। জাহাঙ্গীর হুজুর তো হাসান আলী। মারহাবা। মোহাম্মদ ফারদিন, মোহাম্মদ আক্তার, বাবার নাম, 2,000 টাকা। আব্দুল কাদের রাফি, মোহাম্মদ নাসিম, 2,000 টাকা। মোহাম্মদ শফিকুল ইসলাম, মৃত আব্দুর রশিদ, 5,000 টাকা। হাফেজ মোহাম্মদ আনিস, আব্দুস সবুর, 5,000 টাকা। লাইলা বেগম, স্বামী আইয়ুব আলী, 5,000 টাকা। মোহাম্মদ নাসির, মৃত ফিরোজা বেগম, 10,000 টাকা। আল্লাহ তুই কবুল গরো। এক এক হাজারর লই লক্ষ টাকার মালিক বানাই দও। মনর আশা পূরণ গরি দও। তকদিররে পরিবর্তন গরি দও। অভাবরে মোচন গরি দও। মুশকিলাতরে আসান গরি দও। ইয়া আল্লাহ, খেতে বুতে জহুরা গরি দও। আশার বাগানর মধ্যে ফুল ফুটাই দও। ও মুনিব, আল্লাহ হাজিগাঁও জিউরি কাদেরিয়া সুন্নিয়া ইবতেদায়ী মাদ্রাসা, এত সুন্দর চারুকলা। নারায়ে তাকবীর। আচ্ছা, বাজি, ইতারার আল্লাহ নদ্দুকিল্লা আরো হন চাই। যুনে লেখইন্যা বেগ্গুন উডি গিয়ে এক্কেবারে। আমিন হন না। অনরা হষ্ট অইতো ন। জনাব কাইসার উদ্দিন সোহেল মেম্বার, পিতা মরহুম ইব্রাহিম, পূর্ণ প্যান্ডেল। আল্লাহ 25,000 টিঁয়ারে এক সুরবর বার মনে ন গরে, 25 লক্ষ টিঁয়ার তারে তুঁই মালিক বানাই দঅ। মনর আশা পূরণ গরি দঅ। তকদিররে পরিবর্তন গরি দঅ। হালি কিয়ামতর মাঠত আঁরারে মেহমানদারি গরিবার তৌফিক দঅ। আল্লাহ খেতে মুতে জহুরা গরি দঅ। আশার বাগানত ফুল ফুটাই দঅ। তকদিররে পরিবর্তন গরি দঅ। মোহাম্মদ জিহাদ, পিতা আহমদ নবী, 5,000 টাকা। মহিউদ্দিন, জয়নাব বিবি, পিতা মোহাম্মদ শফি, 5,000 টাকা। মৌলানা জাহাঙ্গীর আলমের দোয়াই, আল্লাহ আবার দোয়া, সোনিয়া, হুজুরে দিলে দোয়া ডবল অই যায়গি। আল্লাহ তুই আঁর জাহাঙ্গীর হুজুরর পক্ষে আরো তুই আল্লাহ 6 লক্ষ টিঁয়ার তারে তুই মালিক বানাই দে। বেশি টিঁয়ার মালিক না? নুরুল করিম, পিতা নূর মিয়া, 4,000 টাকা। আল্লাহ তুই কবুল গরো। 4 লক্ষ টিঁয়ার মালিক বানাই দঅ। মনর আশা পূরণ গরি দঅ। তকদিররে পরিবর্তন গরি দঅ। আবার কেউ আছন না? মেহেরবানি, মেহেরবানি। ইয়ার মোহাম্মদ, পিতা মনির আহমদ দাতা, 2,000 টাকা। আল্লাহ তুই কবুল গরো। ইবা লেখের নি? আচ্ছা, আল্লাহ কবুল গরো। মানে, আরে মা, ইয়া তো অর বিরুদ্ধে। অনেক খুশি লাগের না? তো আলহামদুলিল্লাহ, দেখিলে লাগিব বুলি হঅ। অবাজি জিয়রির মানুষ অল, আজি গো, আল্লাহ কবুল গইজ্জে দে রইলে ন? কেন খুশি লাগে দেইক্কন না? আঁর নবীর ঈদে মিলাদুন নবী। আয় হায় হায় হায়। আল্লাহ বেগ্গুনরে কবুল গরক। জনাব মোহাম্মদ ইউসুফ, ইন আবার কেন আইন্নন? দেখি ফেলে বেন্দা। জনাব মোহাম্মদ ইউসুফ 3,000 টাকা। আল্লাহ তুই কবুল গরো। আঁর ইউসুফ বাফরে 3 লক্ষ টিঁয়ার মালিক বানাই দঅ। আল্লাহ ফুত ঝি বেগ্গুনরে তুই হারিগরি বাফ হিসাবে কবুল গরি লঅ। আব্দুল মোতালেব, পিতা মৃত বজল আহমদ, 10,000 টাকা। আল্লাহ তুই কবুল গরো। 10 লক্ষ টিঁয়ার মালিক বানাই দঅ। জনাব মোহাম্মদ সুমন, পিতা মৃত নূর আহমদ, 2,000 টাকা। মোহাম্মদ মিজান, পিতা মোহাম্মদ ইলিয়াস, 20 লিটার তেল। আল্লাহ তুই কবুল গরো। আল্লাহ ফতি হাজার লয় লক্ষ টিঁয়ার মালিক বানাই দঅ। মনর আশা পূরণ গরি দঅ। ইতারা আবার বইস্যে দে হাজার। আল্লাহ কবুল গরক। আর কেউ আছে না হনো বা? নোয়া জয়েন গইজ্জে আছে না হনো কেউ? আঁর বাজি উগ্গা ইক্কে দেহাই দের। ইবা আজিয়া বইস্যে দে ইয়ান দোয়া কবুল। ও আঁর নবীর গেম মধ্যে দিত্তারি কেন দিল্লা আছে না? ইন আনোকি জিনিস। আহা, আঁর ভাই অনরা একজন, অনরা কে আর নাই এবার? নুরুদ্দিন 2,000 টাকা। আল্লাহ তুই কবুল গরো। মোহাম্মদ হাবিব, পিতা আব্দুল মুনাফ, 2,000 টাকা। আল্লাহ তুই কবুল গরো। আল্লাহ তারারে তুই এক এক হাজার এক এক লক্ষ টিঁয়ার মালিক বানাই দঅ। মোহাম্মদ ইউসুফ, সুলতান আহমদ, 3,000 টাকা। ইবা না? ইয়া ডবল কি? ইতারা হইলেন দোয়া, দোয়া অইলে আবার ন আইন্নন। দেইক্কন না ভাগ্যবান অইলে? আল্লাহ অফুরন্ত নিয়ামত দঅ। আমিন। আজিয়ার মাহফিলর সম্মানিত প্রধান অতিথি, প্রবীণ আলেমে দ্বীন আলহাজ হাফেজ ফজল আহমদ, 5,000 টাকা। আল্লাহ বুড়ো বয়সত আঁর নবীর মাহফিলরে ফিছ ন দে। আমিন হন। আল্লাহ খেতে ফুতে জহুরা গরি দে। যিবার খেদমত এই মসজিদর লই লাগা, আল্লাহ তারে তুই অফুরন্ত নিয়ামত দিয়েরে ভরপুর গরি দে। স্বপ্ন বাস্তবায়ন গরিবার তৌফিক দে। নুরুল ইসলাম, মৃত সিদ্দিক আহমদ, 1,000 টাকা। হুমায়ুন আবুল হোসেন 2000 টাকা। আবুল বশর মৃত হাবিব রহমান 1000 টাকা। আল্লাহ তুঁই কবুল গরো। আল্লাহ তারার মনর আশা পূরণ গরি দও। তকদিররে পরিবর্তন গরি দও। মোহাম্মদ ওসমান, পিতা আহমদ নূর, 5 লিটার তেল। আল্লাহ তুঁই কবুল গরো। আরাফাত হোসেন, পিতা মোহাম্মদ হোসেন, 2000 টাকা। আল্লাহ তুঁই তারার দানরে কবুল গরো। অফুরন্ত নিয়ামত দি বদলা গরি দও। হায়াতান তৈয়বা তবিলা গরি দও। সমস্ত দাতা অলর আল্লাহ ইয়াদগারিরে তুঁই কবুল গরো। আল্লাহ একজনরে তুঁই ফেরত ন দিও মাওলা, আঁরা দিত ন ফাইল্লেও বেগ্গুন তো আঁরা আমিন হই। আল্লাহ শরিকদার অকল বেগ্গুনরে একই বারে জান্নাত নসিব গরো। আল্লাহ এই হাজীগাঁও জিরির জমিনরে কাদেরিয়া সুন্নিয়া এই মাদ্রাসা এলাকা ইনরে তুঁই মডেল এলাকা বানাই দও। সুন্নিয়তর বৃহত্তম এক দুর্গ বানাই দও। বাতেলর বুতুরিয়ত আল্লাহ তুঁই হেফাজত গরো। আল্লাহ কিয়ামতর ময়দানর মধ্যে আঁর নবীর আশেক প্রেমিক হিসেবে আল্লাহ তাআলা তুঁই চিহ্নিত গরি দও। সভাপতির আব্বা, মারা কি? ও আচ্ছা। মৌলানা আব্দুল জব্বার, বাফর ইসালে সওয়াবর লাই, জিন্দেগির গুনাহ মাফ গরিবার লাই, আজিয়াত্তুন বেহেশত কনফার্ম গরিবার লাই 5000 টাকা। আল্লাহ তুঁই কবুল গরো। 5 লক্ষ টাকার আল্লাহর ভাইরে তুঁই মালিক বানাই দও। জনাব আহমদ বশর, মৃত আব্দুল সুবহান, এক বস্তা চাউল। আল্লাহ তুঁই কবুল গরো। নুর ইসলাম নুরু, মৃত আমির হোসেন, 5000 টাকা। মোহাম্মদ আলমগীর আবুল বশর, 5000 টাকা। মোহাম্মদ আবু তৈয়ব, মোহাম্মদ কামাল উদ্দিন, 5000 টাকা। আল্লাহ তারার দানরে তুঁই কবুল গরো। মনর আশা পূরণ গরি দও। তকদিররে পরিবর্তন গরি দও। অভাবরে মোচন গরি দও। মুশকিলাতরে আসান গরি দও। প্রত্যেক হাজার লয় দাতারে তুঁই লক্ষ টাকার মালিক বানাই দও। আমাক্কানা বড় গরি আমিন ন হইবেন না? অনরার দোয়ার বরকতে হাসান রেজা হড়ে যাই ফঁইচ্ছে হইত ফারেন না? আজিগর মাইনষে এইল্লা দোয়া গইত্তে লাইগ্গুন দে, যে দোয়ার হারনে আঁর মনিবে আঁরে বউত উরুজিয়ত দান গইজ্জে। আমিন হন। যিয়ান আঁর হনো ওস্তাদ আঁর বাফও ন ফাই। আলহামদুলিল্লাহ ন হইবা? এই রসাক্ত শরীর লই ডেইলি দুইয়ান, তিন্নান, চাইরগান প্রোগ্রাম, ইন কি আসলে কি গলাত ধরে দে, হামে ধরে দে জিনিস নাকি? আমিন হন না। তো অনরা দোয়া যদি বন্ধ গরি দেন, আঁই কাবিল অইত যাইয়ুম না? তো আঁত্তে কাবিলিয়তর দরকার নাই। আজিয়া জিউরি, আজিগর জমিনে আঁই বছর মনে গইজ্জি দি মানুষ দেখি, ইতারা মসজিদ ফাই ফেলি, ইতারা কি মিলাদুন নবী আর বড় গরি গরিত ফারিবো না? মারহাবা হন। ওবা, আঁর আহমদ মিয়া ইবা আঁর বড় ভক্ত। ড্রাইভিং গরের দে। আল্লাহ, আঁর বাফ আহমদ মিয়া, পিতা বাসা মিয়া, প্রবাসী, নিজর ফোয়াল্লাই দোয়া লইবাল্লাই শেষর দিকে আইয়েরে, মুদা মারিবার টাইমত 5000 টাকা। আল্লাহ তুঁই কবুল গরো। আল্লাহ আঁর বাফ ইবারে অতি সহসা 5 লাখ টাকার মালিক বানাই দও। আল্লাহ তান গুনাহ, তার বিবির গুনাহ মাফ গরি দও। মা বাফ দাদা দাদি নানা নানির গুনাহ মাফ গরি দও। ফোয়া ইবার জান মালর হেফাজত গরো। আল্লাহ জগৎ বাঁচা সন্তান হিসেবে তুঁই কবুল গরো। উভয় জগতর মধ্যে কামিয়াবি দান গরো। বড় গরি আমিন ন হইবেন? শেষ না বা? ও আরো প্রধান মেহমান হতে এখনত্তুন বলে হম আইস্যি। হনা বেগ্গুনত্তুন আইস্যি ঠিক মতো, আরো প্রধান অতিথি হতে হনা ইবাত্তুন হম আইস্যি। হনে কি কথা দি ফেলন? আল্লাহ কবুল গরক। আশা গরি ফজর পর্যন্ত ন আইবো, ন বাজে লইতো গেলি। তো আঁরা কি মুলি ফজর আলী নে? আল্লাহ কবুল গরুক। 2 ঘন্টা তো কি দেখো তো। আজিয়া ভালা গরি টিঁয়া দিয়ে নি তারারে। اللهم وعلى آل سيدنا. দিন থাকিতে কর মুমিন পরকালের ভাবনা, খালি হাতে যাবেন চলে, সঙ্গে কিছুই যাবে না। اللهم وعلى آل سيدنا. আরেকবার হঅ না, মারহাবা। জনাব মোহাম্মদ ফারুক প্রবাসী, পিতা মৃত সুফি কবির আহমদ, 10,000 টাকা। আল্লাহ তার দানরে কবুল গরো। 10 লক্ষ টাকার মালিক বানাই দও। মনর আশা পূরণ গরি দও। আবুল কালাম, পিতা সুলতান আহমদ, 5,000 টাকা। আল্লাহ তুঁই কবুল গরো। 5 লক্ষ টাকার মালিক বানাই দও। ওই এবার আরেকদিন মুনাজাতর আগে দিয়ে নেবা। মোহাম্মদ লোকমান অসুস্থ, দোয়া চাই, আল্লাহ তার হকর মধ্যে দোয়া কবুল গরো। মনর আশা পূরণ গরি দও। মনির আহমদ, যেতিক্কিন টক দই লাগে, দেখন নি ওয়া? আল্লাহু আকবার। আল্লাহ তারে যেতিক্কিন তবররুক গইল্লে বাজিবো, এই তিন গুনাহ তাল্লাই মাফ গরি দও। এডে বাজে হম উঠি দে চইল। হনো কি আছন না এক বস্তা গুনাহ মাফ গরেন নে? মাফ গরেন নে? অনে ইত এক্কানা গরি থিয়ান ভাইজান। অনর নাম কি অবা? জনাব মোহাম্মদ ইউসুফ নবী, ইত থিয়ান অনর এক বস্তা চাউল। আল্লাহ তুঁই এক বস্তা গুনাহ মাফ গরি দও, এক বস্তা রহমত নাজিল। পিতা মৃত আহমদ আব্দুল হামিদ, 1000 টাকা। আল্লাহ তার 1 লক্ষ টাকার মালিক বানাই দও, মনর আশা পূরণ গরি দও, তকদিররে পরিবর্তন গরি দও। অবা, চইলর বস্তা দেন না, আর কেউ আছন না? হনো আল্লাহর বান্দা ন দিলেও হনো এডে থাইকতো ন। এক বস্তা গুনাহ মাফ গরাইবার লাই, এক বস্তা রহমত লইবার লাই। হাত্তে মনে হর? নুরুস সাফা, লিখি রাখো, নুরুস সাফা, আরেক বস্তা চাউল। আল্লাহ তুঁই কবুল গরো। এক বস্তা গুনাহ ফ্যামিলিত্তুন মাফ গরি দও, এক বস্তা রহমত নাজিল গরো। জি হই। আল্লাহ কবুল গরুক, ইবার মনর আশা পূরণ গরি দও। আর কেউ আছে না? মোহাম্মদ নাসির উদ্দিন, মোহাম্মদ নাসিম, সৈয়দ আহমদ, লবণ যা লাগে, মারহাবা হন না। আল্লাহ যত হাজার টিয়া, তত লাখ টিয়া তারে তুঁই মালিক বানাই দও, মনর আশা পূরণ গরি দও, তকদিররে পরিবর্তন গরি দও। নিশ্চয় দামি লবণ দিবো, তার হম দামি লবণ দিবো না। মোহাম্মদ সেলিম, পিতা শাহ আলম, 5000 টাকা। আল্লাহ তুঁই কবুল গরো। সেলিমর মনর আশা পূরণ গরি দও। 5 লক্ষ টিয়া সহসা মালিক বানাই দও। অভাব মোচন গরি দও। অবা, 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 তাড়াতাড়ি, তাড়াতাড়ি। সময় লিঙ্কারত দও অবা। বউত কে ফজরর নামাজ জামাতে পড়িবো। ন, ন, ন বাজে, বাজে মাত্র 1:30টা বাজে। আর এটা ন বাজে। ওই অনরা আগে নিজ গরি লাহন, মুনাজাতর আগে দিন। আল্লাহ কবুল গরক, আমিন হন। মোহাম্মদ আবুল বশর, মৃত শফিকুর রহমান, 1000 টাকা। মোহাম্মদ হারুন, আমির আহমদ, এক বস্তা চাউল। আল্লাহ তুঁই কবুল গরো। খেতে বুতে জহুরা গরি দও। আশার বাগানত ফুল ফুটাই দও। অবা, এবার ইতারা লিস্টি গরক নি? আঁরা মুনাজাতর আগদি বেক্কুনল্লাই দোয়া গরাইয়ুম আবার। আমিন ন হইবেন? আজিয়া এত খুশি লাগদ্দে। না, মানুষ অইয়্যে দে ন। অনরার সিস্টেম মান, এই সিস্টেম কিন্তু আর হনো মিক্কা ন দেখি। অনরা কিন্তু হাজীগাঁও জিরোর মধ্যে এই সিস্টেম গইজ্জন অনরা। আমিন হন না। আঁই ফইল্যা তো মনে গরি ইতারা হবর নাই আল্লাহর। ঠিক না? আল্লাহ কবুল গরক। সাহেবা, মহব্বত গরি তো বেক্কুন ব্যাখ্যা দিয়ুম দে না। আঁর এতিম মাইয়াফোয়ানর লাই অনরার দোয়ার বরকতে 137 জন অলরেডি মওজুদ অই গিয়ে। 10 জন হাফেজা বাইরে যাইবো। চাই মহব্বতর করিনা হাত্তু হদ্দুর আছে। আঁই অনরারে ন হইদ্দি তিন বেলা ভাত, উগ্গুয়া মুরগি দঅন ফরিবো, উগ্গুয়া বোরকা দঅন ফরিবো, এক সেট কিতাব দঅন ফরিবো, না। আজি কন্ডিশন ন দির। হাজীরগাঁওর মানুষ অক্কল যেত্তে আঁর নবীর লাই এদ্দুর ফঅন। গোটা বাংলাদেশত আনুকি শুধু আঁরত একজন। ইয়ান আঁর বাবার হারনে আল্লায় আঁরে তৌফিক দিয়ে। আঁর এতিম মাইয়াফোয়ানর লাই হাত্তে মনে হর ডাইরেক্ট সদকা, কিডনি ফেল ন অইবার লাই, ডাইরেক্ট সদকা, ক্যান্সার ন ফাইবার লাই, ডাইরেক্ট সদকা, ইনকাম বাড়িবার লাই, ফোয়ার লাই যোগ্য বউ ফাইবার লাই, মাইয়াফোয়ার লাই যোগ্য স্বামী ফাইবার লাই, মরদফোয়ারে ডক্টরেট ডিগ্রি লইবার লাই, ডাক্তার বানাইবার লাই, দুয়ো ভাই, আঁরো আজিয়ে দক্ষিণ হাজীগাঁও পশ্চিম জিয়রি, আজিয়ার মাহফিলর কনভেনার লাই, ইতারা যেন জীবনর লাই জাহান্নামত্তুন মুক্তি অই যায়গি। মহব্বত গরি। ইবা নগদ দিবেন দে, আঁর এতিম মাইয়াফোয়ানর লাই। যারা লইবেন, ইতারাও নিয়ত গরি লইবেন, যারা দিবেন, ইতারাও নিয়ত গরি দিবেন। যাত্তে না ইবেন উদ্দুন, গরিব অলে ন দিবেন। যারা গরিব, তারা ন দিবেন, ছোট্ট বাচ্চারা ন দিবেন। সরাসরি সদকা দিলেই বলা দফা অয়, গুনাহ মাফ অয়, আশা পূরণ অয়। এই জিয়রির মানুষ অল, হাজীগাঁওর মানুষ অল, মা বইন অক্কল হন্ডে? আরো মা বইন অক্কল, যে সমস্ত মা বইন অক্কল জীবন যৌবন আছে, আর উগ্গুয়া স্বামীর ঘরত যাই ন ফারের, ইতারা উগ্গুয়া মাইয়াফোয়া জন্ম দিয়ে, মাইয়াফোয়া ইবা ভুয়া, মাইয়াফোয়া ইবা চাকরানি। এইল্যা মাইয়াফোয়ারে হাফেজে কোরআন, ডিগ্রি ফইয্যন্ত ফরাই আঁরত বিনা যৌতুকে বিয়া দির। এইল্যা মাইয়াফোয়ার বাফ অইবাল্লা হাত্তে মনে হর? আঁরে যারা মহব্বত, মারহাবা ন হইবেন?